పెట్టుకునేలా ఎంత చక్కగా పర్ఫెక్ట్గా ఫ్రై అయ్యాయి. ఇలా మీరు ఇళ్లలో చేసుకునేటైతే చిన్న పీసెస్ కూడా కట్ చేసుకోండి, ప్రాబ్లం లేదు. కానీ మనం ఇలా మంచి బంగారు రంగు వచ్చేంత వరకు ఏంటి దీనిపైన ఇలా కరకరలాడుతూ వచ్చింది ఏంటంటే అదే టెక్నిక్. మనం ఎప్పుడైతే ఈ దాన్ని చూడండి ఇదంతా కరకరలాడుతూ టూ గుడ్ మన చికెన్ బ్రెస్ట్ పీసు, చికెన్ థై పీసు, చికెన్ డ్రమ్ స్టిక్ లెగ్ ఎంతో సింపుల్గా ఎంతో ఈజీగా మనం